Sakni tongthai nogono khachijak khai mankha khoroksa siklani mang kwthwi. Thwinaini mung Abhijit Saha. Patimung Rajakhor Agulini Indranagar amchaio. Abo hai patimungni koktwma mankha hinkhe no patimung thaio thangwi soikha NCC thanani police. Patimungno twi koktwmani bisingtwi saimankha Rajakhor Aguli Indranagar amchaini tongnai Ashish Sahani bwsla Abhijit Saha kaisa jorao drugs chamani hwnwi bono rehab center o tonwi sak nairwjagwi tongmani koktwma, aboni yagulono nogo tubujakmani Abhijitno. Aphuruni simino nogo tongwi tongmani koktwma. Salbrumno thumani bachao bo lerwi hwnwi bo sakha nokni bororok. Abo hai kheno jora jorao hwnkhe salsa rok wngo bachanani hwnwi. Kokti sal horo bo abo hai kheno mai chabaimani yagulo thunani thangmani. Tangsal horo bo buma bupha ringmani yagulo khorang khlaiya wngmani bai kwrak salo tei waisa khorang khlai naiphuru bono khorang khlaiya wngmani bai paithago lukurokno ringwi naharkha. Aboni yagulo koktwma rohorjakha NCC thanao. Paithago police phai doga khulukmani yagulo nugwi mankha Abhijit Sahani khachijak mang kwthwi. এদিন আর উঠতেছে না, দেরিতে, দেরি হয়ে যেতেছে বেশি। তারপরে দেখি আর মা ডাক দিছে, ডাক দিতে পরে দিয়া কোনো সাড়া শব্দ নেই। কালকা দুপুরে তখন কটা বাজে? 2টা, 2:30টা এরকম ডাক দিছে, সাড়া শব্দ নাই, দরজাও খুলতেছে না। এরপরে দিয়ে আমি, হ্যাঁ, এর মা আবার বিকালেও ডাক দিছে, তখনও কোনো সাড়া শব্দ দিছে না। এরপরে রাত্রেবেলা আমি যখন খাইতাম, কলেজ যাইতাছি, হাত পা ধুইতাম, আইয়া খামু, তখন আমি আবার দরজা থাপড়াইয়া ডাক দিছি, "কিরে উঠ, আইয়া খাইয়া যা।" তারপরে তো কোনো সাড়া শব্দ নাই। এরপরে দিয়ে আজকে সকালবেলা প্রথমে হের মা ডাক দিছে, কোনো সাড়া শব্দ নাই। এরপরে দিয়ে আমি বাইরে গেছি, পরে দিয়ে দেখি যে কিরকম ইয়ে লাগতেছে। এরপরে দিয়ে আমিও আবার দরজা থাপড়াইছি, থাপড়াই ডাক দিছি, কোনো সাড়া শব্দ নাই। এরপরে দিয়ে ফোন করা আরম্ভ করছি, বলছে, "কি তাহলে ব্যাপারটা, এরকম উঠতেছে না, ডাক দিতেছি, কোনো সাড়া শব্দ, উত্তর না উঠলে উত্তর তো দিবি।" তাও দেখা ভিতরে তো লাগাই না। না, না। অক্ষণে। অক্ষণে, এত পুলিশও আসার পরে। পুলিশ আওয়ার পরে দিয়া অক্ষণে তারাই কইতেছে যে, "হ্যাঁ, দরজা খুলে।" তারা আসছিল, তারার সামনে গিয়ে দরজা খুলছি। মানে, ইয়ে, আতুরাদা বাইরে। কি দেখছেন আপনি? এই তো কিছু চিল্লা রয়েছে। আচ্ছা। কি কারণে কোনো ঝগড়া টগড়া বা আছে, এইসব কোনো, হ্যাঁ, এমনি কথাবার্তা কম কইতো। আচ্ছা। কেউ লোক কথাবার্তা খুবই কম। তো ওই যে কোটটা আছে, এডি খাইতো। কিতা খাইতো? এই যে কোটটা আছে, আচ্ছা। এইটা খাইতো, অনেক দিনই খাইছে। এরপরে তো চিকিৎসা করাই আনছি ইয়ের থেকে, সেন্টার থেকে, যোগেন্দ্রনগর সেন্টার থেকে 8 মাস রেখে আনছি। ওর? অভিজিৎ সাহা। অভিজিৎ সাহা। আপনি কি হন? আমার ছেলে। আচ্ছা, ছেলে। আপনি কি করেন? আমার তো এই তো বাড়িতেই একটা ছোট্ট দোকান। আচ্ছা, বয়স কত? এখানে ঘরের মধ্যে বলতে অভিজিৎ সাহা নামে, হ্যাঁ, অভিজিৎ সাহা নামে এক ব্যক্তি আজকে বিগত 2 দিন ধরে সারা বাড়ির ঘরের দরজা খুলছিল না। তাই বাড়ির লোক পুলিশে খবর দিলে তো আমরা আসি আর কি। কি দেখেন? এসে কি দেখতে পেয়েছেন? এখানে দরজা খুলে আমরা দেখতে পেয়েছি যে ও ফাঁস দিয়ে ঝুলে। বডি অবস্থা কিরকম আছে? বডি ডিকম্পোজ হয়ে গেছে। Abo hai kheno mang kwthwi khachijak nukmani yagulono chirikhogwi kaplaikha nokni bororok. Paithago mang kwthwino tikhlai postmortem bagwi twlangjakha Agartala GB sakham nogo. Phiyaba patimungno rwgwi amchaini lukurok bisingo nukjakha uphla kaphla tei khakhamung. Rajakhor Agulini simi Pranomni kokthum, Chini Khorang.